రామ రామ హరే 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 కృష్ణ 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 హరే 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 రామ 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 హరే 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 కృష్ణ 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 హరే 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 రామ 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 హరే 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 కృష్ణ అమ్మ. ప్రభుజీ వచ్చారు. ప్రభుజీ వచ్చారమ్మా. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ప్రణామ్. హరే కృష్ణ ప్రభుజీ. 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 ప్రణామ్ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. మీరు వచ్చారని తెలుసు ప్రభుజీ, కాకపోతే ఇంకా కొంచెం సేపు చేద్దామని చెప్పి చేశాను ప్రభు. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్య నారాయణం నమస్కృత్య చైవ నరోత్తమం నరోత్తమం దేవీం సరస్వతీం వ్యాసం వ్యాసం తతో జయముదీరయేత్. జయముదీరయేత్. అష్టప్రాయేషు భద్రేషు అష్టప్రాయేషు అభద్రేషు నిత్యం భాగవత సేవయా. నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భగవతే ఉత్తమ శ్లోకే భవతి నైష్టికీ. భక్తే భవతే నైష్టికీ. భాగవతం ప్రథమ స్కందం అధ్యాయం 13 శ్లోక 55. సవా అద్యతనాద్ రాజన్ అద్యతనాద్రాజన్ పంచమే అహని పరతః పంచమే అహని కలేవరం హాస్యతి స్వం కలేవరం హాస్యతి స్వం తస్మై భవిష్యతి. తచ్చభస్మి భవిష్యతి. సహ అతడు అతడు దాదాపు అద్య నేటి నేటి సనాత్ నుండి నుండి ఆచనో రాజా రాజన్ ఓ రాజా పరతః ముందు పరతః ముందు పంచమే ఐదవ పంచమే ఐదవ అహని రోజున అహని రోజున కలేవరం దేహమును కలేవరం దేహమును అన్యతి విడుచును హస్యతి విడుచును విడు అది తత్ అది తత్ అది చ కూడా చ కూడా భస్మి భస్మముగా భస్మముగా భవిష్యతి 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 మారనున్నది. ఓ రాజా దాదాపు నేటికి 5వ రోజున అతడు దేహత్యాగం చేయనున్నాడు. అతని దేహము భస్మముగా మారనున్నది. ఓ రాజా దాదాపు నేటికి 5 రోజున అతడు దాదాపు 5వ రోజున అతడు దేహత్యాగం చేయనున్నాడు. దేహత్యాగము చేయనున్నాడు. అతని దేహము భస్మముగా మారనున్నది. దేహము భస్మముగా మారనున్నది.
భాస్కర్ ప్రభు చదవండి. హరే కృష్ణ ప్రభుజీ. భాష్యము. నారద మునిచే తెలపబడిన భవిష్యద్వాణి ధర్మరాజు తన పెద్ద తండ్రి వసించుచున్న ప్రదేశమున కేకకుండగా నిలిపివేసినది. ఏలయనగా యోగశక్తి ద్వారా దేహ త్యాగము చేసిన పెద్దపయు ధృతరాష్ట్రునకు ఎట్టి దహన సంస్కారముల అవసరము కలుగుటలేదు. అతని దేహము అగ్నికీలలో భస్మము కానున్నది. నారదముని సూచించినాడు. వాస్తవమునకు అటువంటి యోగశక్తియే యోగ పద్ధతి అందలి పూర్ణత్వమే ఉన్నది. యోగిన వాడు తనకు నచ్చిన సమయమున దేహమున సమర్థుడై ఉండును. స్వయాగ్ని ద్వారా ప్రస్తుత దేహమును భస్మము కావించి కోరిన ఏ లోకమైన కైనను అతడు చేరగలడు. హరే కృష్ణ ప్రభు. దహ్యమానే అగ్నిభిర్దేహే దహ్యమనే అగ్నివిద్దేహే పత్యుః పత్ని సహోటజే పత్ని సహోటజే బహిః స్థితా పతిం సాధ్వీ బహిసితా పత్ని స్వాధ్వీ అగ్నిం అనువేక్ష్యతి. తమగ్నిమనువేక్ష్యతి. దహ్యమానే దగ్ధమగు సమయమున అగ్నిభిః అగ్నిచే అగ్నిచే దేహే దేహము దేహము పత్యుః భర్త యొక్క భార్య పత్ని భార్య సహ ఉటజే కుటీరముతో సహా వెలుపల వెలుపల స్థిత నిలిచి భర్తనే సాధ్వి తం అగ్నిం అనువేక్ష్యతి అనువేక్షతి ఏకాగ్రంతో గాంచు అగ్ని ప్రవేశించగలదు. అగ్ని యందు కుటీరముతో సహా భస్మమయ్యేడి తన భర్తను వెలుపల నుండి గాంచుచు సాధ్వి అయిన గాంధారి ఏకాగ్రమతో అగ్ని ఎందు ప్రవేశింపగలదు. యోగాగ్ని ఎందు కుటీరముతో సహా భస్మమయ్యేడి తన భర్తను వెలుపల నుండి గాంచుచు సాధ్వి అయిన గాంధారి అగ్ని ఎందు ప్రవేశింపగలదు. ఏకాగ్రముతో అగ్ని యందు ప్రవేశింపగలదు. ప్రభుజీ ఎవరు హ్యాండ్ రైజ్ చేశారు? శారదాదేవి మాతాజీ చేశారు ప్రభుజీ. శారదాదేవి మాత చదవండి. మా మాతాది లేదేమో. హరే కృష్ణ. చదవండి మాతాజీ చదవండి. భాష్యము. భర్తకు సహధర్మచారిణి అయిన గాంధారి ఆదర్శనీయురాలైన సాధ్వి కనుకనే తన భర్త యోగాగ్నిలో కుటీరముతో సహా దహించిపోవుటను కాంచినంతట ఆమె మిక్కిలి నిరాశ చెందెను. తన 9 పుత్రులు మరణించిన పిమ్మట ఆమె గృహమును వీడెను. అరణ్యమున అత్యంత ప్రియమైన భర్తయు దగ్ధమగుటను కాంచి ఆమె తాను ఒంటరి దానినైనట్లు భావించి భర్త యొక్క అగ్నిలో ప్రవేశించి మృత్యువునందును భర్తను అనుసరించను. మరణించిన భర్త చితిలో సాధ్వి అయిన స్త్రీ ప్రవేశించు ఈ కార్యము సతీ ధర్మముగా పిలువబడుచున్నది. అటువంటి కార్యము స్త్రీకి అత్యంత మహనీయమైనదిగా పరిగణింపబడును. కానీ ఇష్టం లేని వనిత పైనను ఈ కార్యము బలవంతంగా నిర్వహించబడుటచే తదుపరి కాలమున సతీ ధర్మము ఒక నిందార్హమైన దోషకార్యముగా రూపుదాల్చినది. గాంధారి వలె మరియు కాలములోని ఇతర సాధువుల వలె సతీ ధర్మమును చక్కగా నిర్వర్తించుట నేటి పతితయుగమున ఏ అతివకు కూడా సాధ్యము కాదు. భర్త వియోగమున కలిగేది విరహాగ్ని వాస్తవమైన అగ్ని కన్నను ఎక్కువ దహ్యమైనదని గాంధారి వంటి సాధ్వి భావించను. అటువంటి
సతీ ధర్మమును స్వచ్ఛందముగా హరే కృష్ణ నిర్వహింపగలదు. ఇతరులచే హింసాత్మకమైన బలవంతము ఏమీను అప్పుడు అవసరము ఉండదు. కానీ అటువంటి ధర్మము ఒక ఆనవాయితీగా మారినంతనే ఆ నియమమును అనుసరించుటకు స్త్రీపై బలప్రయోగము ఆరంభమయ్యను. ఆ విధముగా ఒక నేర కార్యముగా పరిణమించెను. తత్కారణమున రాజ్యాంగ చట్టము ద్వారా ఈ కార్యమును నిషేధించవలసి వచ్చెను. నారదముని ధర్మరాజుతో పలికిన ఈ భవిష్యత్ విషయములు పతిని కోల్పోయిన పెదతల్లిని చూచుటకు అతడు ఏగకుండగా నివారించెను. హరే కృష్ణ. విదురస్తు తదాశ్చర్యం విదురస్తు తదాశ్చర్యం నిశామ్య కురునందన నిశామ్య కురునందన హర్షశోకయుతస్తస్మాత్ తీర్థనిషేవకః దంతాతీర్థనిషేవకః విదురుడు కూడా కాని తత్ ఆ సంఘటనను ఆశ్చర్యకరమైన నిశామ్య గాంచి కురునందన ఓ కురువంశజుడా హర్ష సంతోషము శోక దుఃఖము ప్రభావితుడై ఆ ప్రదేశము నుండి అంతా వెడలిపోవును తీర్థయాత్రలకు ముదమునందుటకై ముదమునందుటకై హర్షము శోకములచే ప్రభావితుడై విదురుడు అంతటా ఆ ప్రదేశమును వీడి తీర్థయాత్రలు కేగును. హర్షము శోకములచే ప్రభావితుడై విదురుడు అంతటా ఆ ప్రదేశమును వీడి తీర్థయాత్రలు కేగును. ద్రౌపది మదై చదువుతారా? హరే కృష్ణ ప్రభుజీ. భాష్యం. తన సోదరుడైన ధృతరాష్ట్రుడు ముక్తుడైన యోగి వలె అతి ఘనముగా నిష్క్రమించుటను గాంచి విదురుడు మికుల ఆశ్చర్యచకితుడయ్యను. ఏలయన ధృతరాష్ట్రుడు తన పూర్వ జీవితమున సంపూర్ణముగా భౌతికత్వమున రతుడై ఉండెను. కేవలము విదురుని కారణముననే అతని సోదరుడు వాంఛితమైన జీవిత గమ్యమును సాధింపగలిగెను. కనుకనే విదురుడు ఆ విషయమును తెలిసి హర్షపూరితుడయ్యను. కానీ సోదరుని శుద్ధభక్తునిగా మార్చలేకపోయినందుకు అతడు దుఃఖమును పొందెను. ధృతరాష్ట్రుడు కృష్ణ భక్తులైన పాండవుల ఎడ శత్రుభావమును కలిగి ఉన్నందున విదురుడు ఆ కార్యమును కావింపలేదు. వైష్ణవుని ఎడ వనర్చెడ అపరాధము భగవానుని ఎడ వనర్చెడ అపరాధం కన్నను అత్యంత ప్రమాదకరమైనది. సంపూర్ణముగా లౌకిక జీవనమునే గడిపిన ధృతరాష్ట్రుని పట్ల కరుణను చూపుటలో విదురుడు నిక్కముగా గొప్ప ఔదార్యమును కనపరచెను. కానీ అంత్యమున అటువంటి కరుణ యొక్క ఫలితము భగవానుని సంకల్పము పైననే ఆధారపడెను. తత్కారణముగా ధృతరాష్ట్రుడు ముక్తిని మాత్రమే సాధించగలిగెను. అటువంటి ముక్త జన్మలను పొందిన పిమ్మటయే మనుజుడు భక్తియుత సేవా స్థితిని సాధించగలడు. సోదరుడు మరియు అతని భార్య ఇరువురి మరణముచే విదురుడు మిగుల ఖిన్నుడయ్యను. అట్టి శోకమును ఉపశమింపచేసుకుంటకు తీర్థాటనమే ఏకైక మార్గమై ఉన్నది. ఆ కారణమున ఒకే ఒక మిగిలిన పినతండ్రి అయిన విదురుని వెనుకకు రప్పించుకొనుటకు సైతము ధర్మరాజునకు అవకాశము లభించలేదు. హరే కృష్ణ ప్రభుజీ. నారదః సహ తుంబురుః యుధిష్ఠిరో వచస్తస్య హృది కృత్వా జహాశుచః ఇతి ఆ విధముగా పలికి
పలికి తదుపరి అధ తదుపరి ఆరుహత్ ఆరోహించి ఆరోహించెను స్వర్గమును స్వర్గమును నారదముని నారదముని సహ తన వీణతో వీణతో యుధిష్ఠిరః ధర్మరాజు వచః ఉపదేశములు ఉపదేశములు తస్య అతని హృదికృత్య హృదయమునందు నిలుపుకొని హృదయమునందు నిలుపుకొని అజహాత్ పరిత్యజించెను పరిత్యజించెను దుఃఖమును దుఃఖమును వీణాపాణి అయిన నారదముని ఆ విధముగా పలికి అచ్చట నుండి స్వర్గలోకమున కేగాను. ధర్మరాజు అతని ఉపదేశములను హృదయమునందు కొని సర్వ విధములైన శోకములను వీడగలిగెను. వీణాపాణి అయిన నారదముని ఆ విధముగా పలికి అచ్చట నుండి స్వర్గలోకమున కేగెను. ధర్మరాజు అతని ఉపదేశములను హృదయమునందు నిలుపుకొని సర్వ విధములైన శోకములను వీడగలిగెను. రామకృష్ణ ప్రభుజీ లాస్ట్ భాష్యం చెప్పండి. హరే కృష్ణ ప్రభుజీ. శ్రీకృష్ణ భగవానుని కరుణచే ఆధ్యాత్మిక దేహమును వరముగా పొంది ఉన్న కారణమున నారదముని నిత్య అంతరిక్ష యాత్రికుడై ఉన్నాడు. భౌతిక జగత్తు ఆధ్యాత్మిక జగత్తు రెండింటి అందును ఎటువంటి అవరోధము లేకుండా అతడు ప్రయాణింపగలడు. అంతేగాక అనంతాకాశములోని ఏ లోకములైనను అతడు క్షణమాత్రమున చేరగలడు. దాసీపుత్రునిగా నారదముని యొక్క పూర్వ వృత్తాంతమును మనం ఇదివరకే చర్చించి ఉన్నాము. శుద్ధ భక్తుల సాంగత్య కారణమున అతడు నిత్య వ్యోమగామి స్థానమును పొంది స్వేచ్ఛాగమమును సాధించగలిగను. కనుక ప్రతి ఒక్కరు నారదముని అడుగుజాడలను అనుసరించుచు యాంత్రిక విధానముల ద్వారా ఇతర లోకములను చేరు వ్యర్థ ప్రయత్నములను విడనాడవలసి ఉన్నది. ధర్మరాజు పుణ్యాత్ముడైన రాజు గనుక నారదమునిని అప్పుడప్పుడు గాంచగలిగెను. అనగా నారదమునిని దర్శింపగోరు వారు మొట్టమొదట పవిత్రాత్ములై ఆ మహాముని అడుగుజాడలను అనుసరింపవలసి ఉన్నది. శ్రీమద్ భాగవతము నందలి ధృతరాష్ట్రుని గృహ నిష్క్రమణము అను ప్రథమ స్కందంలోని 13వ అధ్యాయం నాకు భక్తి వేదాంత భాష్యము సమాప్తము. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఓమజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీగురవే నమః. నమో విష్ణుపాదాయ కృష్ణాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశకారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభో నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌరభక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. సో ధృతరాష్ట్రుడు విదురుల వాళ్ళ కరుణచ్చే వాళ్ళు ఈ పరిపూర్ణత వాళ్ళు సాధించారు. వాళ్ళ దేహంతోనే వాళ్ళు సృష్టించిన ఒక అగ్ని. సో దాంట్లో వాళ్ళు దేహంని దహించి వాళ్ళ ఆత్మ అది బ్రహ్మజ్యోతికి లీనమయ్యారు. సో దీన్ని చూసినాక వీళ్ళు కూడా ఎవరు గాంధారి కూడా అలా. సో వాళ్ళు సతి సాధ్వి నక్షత్రుండేది. సో వాళ్ళు కూడా దాన్ని ప్రవేశించారు. ఇది వెనకాలి సమయంలో ఈ సిస్టమ్ ఉంటుండే ఇది. సో ఇప్పుడు అది ప్రస్తుతంగా అది అవసరంలే అలాగా చెప్తున్నారు. వెనకాలే ఒక రకమైన జీవన శైలి జీవన ఇది వెనకాల సమయంలో అది అంతా ఒక బాంధవ్యం ఉంటుండే. సో దానికోసం ఆ ఒక ఆపరేషన్ వాటికి తక్షణమే కాదు, దానికి వాళ్ళు చేసుకుంటుండే అది ఉంటుండే. కాబట్టి ధర్మపత్ని అని వాడికి కూడా అది సేమ్ ఎఫెక్ట్ ఫలం దొరుకుతుంది. సో ఇప్పుడు ఆ ఒక ఇది లేకుండా కారణంగా ఇది
అవసరం లే, దీన్ని కూడా నిషిద్ధం, ఇది గవర్నమెంట్ దీని కూడా అని చెప్తున్నారు. యోగాగ్ని, సో యోగాగ్ని యోగాల పరిపూర్ణత్వం, ఇది వాళ్ళు చేసే ఒక అభ్యాసం. అష్టాంగ యోగం పరిపూర్ణత్వం అంటే అంతేమన్నా వాళ్ళ ఇచ్చతో వాళ్ళు దేహం త్యజిస్తారు. సో వాళ్ళు దేహం త్యజించేటప్పుడు వాళ్ళ యోగాగ్నితో భస్మం చేసే అంతే. యాక్చువల్లీ పరిపూర్ణత్వం అంటే అంతే నారాయణ స్మృతి, కృష్ణుని స్మరించి భగవద్ధామం చేరేది, అది సంపూర్ణ పరిపూర్ణత్వం. ధృతరాష్ట్రుడు ఆ ధ్యాన మార్గంలో ధ్యానించుతున్నారు, పోతే కూడా వాళ్ళు భక్తులుగా సంపూర్ణంగా మారలే వాళ్ళు అనేక చెప్తుండేది. అంటే విదురు వాళ్ళకి ఇచ్చిన విధానం అది భక్తి మార్గంలో ఇలే వాళ్ళకి. అంటే వాళ్ళకి భక్తులైన యుధిష్ఠిర పాండుపుత్రుల పైన ద్వేషం ఉండే కారణంగా వాళ్ళకి అనుగ్రహించలేదు, ఆ అపరాధ స్థితిలో ఉన్నారు వాళ్ళు. సో ఇంకా వాళ్ళు చెప్తుండే ఇలాగా ఎంతో ముక్త స్థితి నుండి వాళ్ళు శుద్ధ భక్తులు సామాన్యంగా పోయేది అని అది కూడా ఒక పాయింట్. తర్వాత విదుర కూడా ఈ యొక్క శోకమే ఒకరి వైపు, వాళ్ళ సహోదరుడు ఒకరి లెవెల్ పరిపూర్ణత పొందారు, దానికి వాళ్ళ నిజ ఆనందమైంది. అయితే కూడా ఎంతో సపరేషన్ ఉంది, దానికోసం ఒక శోకం వచ్చింది. దానికోసం వాళ్ళు తీర్థ నిషేవక, సో తీర్థ యాత్రలకి వాళ్ళు వెళ్ళారు అని చెప్తారు. ఈ ఏదైనా చెప్పే ఉద్దేశము నారదులో యుధిష్ఠిరు అక్కడ వెళ్ళే అవసరం లేదు. తన పెద్ద తండ్రి ధృతరాష్ట్ర లేకుంటే గాంధారి లేకపోతే విదుర వాళ్ళని చూసి వాళ్ళని తిరిగి రిటర్న్ తెచ్చే ఒక అవసరం లేదు. సో వాళ్ళ మార్గంలో ఉన్నారు అని చెప్పేది. సో లాస్ట్ గా నారదునికి కూడా వాళ్ళు భగవద్ధామని కాదు, వాళ్ళు ఎక్కడ కూడా వెళ్తుంటారు. సో వాళ్ళు పర్యటించే చెప్తుండేది అది నిజం, అది విధానం. వేరే లోకాలకు వెళ్ళాలి యంత్ర వెళ్ళేది విధానం కాదు. ఊర్ధ్వం గచ్చంతి సత్వస్థ, సో సత్వగుణం పొందే వ్యక్తులు ఊర్ధ్వ లోకాలకి వెళ్ళే ఒక ఇది కూడా భాగ్యం పొందుతారు. అది లేకుండా తమో రాజగుణ రజస్గుణంలో ఉన్నప్పుడు మనము యంత్రాలు తయారు చేస్తేనో తాత్కాలికం కొంత దూరం వెళ్ళొచ్చు, తిరిగి రావాలి. అక్కడ మనకి విడియరు అట్లా పర్మనెంట్ గా అక్కడ ఉండే శక్తి ఉండదు. శ్రీల ప్రభుపాద నారద ముని వాళ్ళ భక్తి కార్యాల గురించి చెప్తుండేది. వాళ్ళు అడుగుజాడలా మనము శుద్ధ భక్తి కార్యాలు చేయాలి. సో వాళ్ళు వెనకాల జనంలో దాసిపుత్రుడుగా ఉండొచ్చు, పోతే వాళ్ళు చేసిన ఒక శుద్ధ భక్తుల సాంగత్వం, తదనంతరం వాళ్ళు చేసిన ఒక అభ్యసించే భక్తి కార్యాలు, సో ఎంత ఒక తీవ్రంగా వాళ్ళు ప్రమాణకంగా వాళ్ళు చేసిన భక్తి కార్యాలు, దాంతో వాళ్ళు పరిపూర్ణత పొందారు. సో మనం కూడా వాళ్ళ అడుగుజాడల్ని అనుసరించాలి. ధర్మరాజు పుణ్యాత్ముడైన రాజు గనక నారదుని అప్పుడప్పుడు గాంచగలేదు. అనగా నారదునికి దర్శింపగోరు వారు మొట్టమొదట పవిత్రాత్మలై ఆ మహాముని అడుగుజాడలను అనుసరింపవలసి ఉన్నది. ఇప్పుడు నెక్స్ట్ అధ్యాయము శ్రీకృష్ణుడు తన ధామానికి వెళ్ళే విషయం అది. సో తర్వాత పాండవులు వాళ్ళు వెళ్ళే విషయాలు. సో ఇప్పుడు తర్వాత పరీక్షిత్ మహారాజ్ వస్తుంది. హరే కృష్ణ. ఎవరైనా చెప్పాలండి? హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. ప్రభుజీ ఇప్పుడు 3 ప్రిన్సిపల్స్ ఆఫ్ వర్ణాశ్రమ, అది అంటే 4 అంటే 4 ప్రిన్సిపల్స్ ఉన్నాయి, కానీ 3 ప్రిన్సిపల్స్ అడిగారు. అది మనం ఇస్కాన్ ధర్మంతో దీంతో ఎట్లా మనం డెవలప్మెంట్ తో కంపేర్ చేసి చెప్పమన్నారు ప్రభుజీ. అది ఎలా చెప్తాం ప్రభుజీ? ఏది మత ఎక్కడ 3 ప్రిన్సిపల్స్ discuss at least 3 principles of varnashrama dharma as discussion in Bhagavad Gita chapter 2 and 3.
in relation to ISKCON's development, present and future. 3 principles. 4 principles ఉన్నాయి ప్రభుజీ. వర్ణాశ్రమ ధర్మాలు ఇప్పుడు బ్రాహ్మణ, క్షత్రియ, వైశ్య, శూద్ర కదా ప్రభుజీ. ఆశ్రమాలేమో మామూలుగా బ్రహ్మచర్యము, గృహస్థు, వానప్రస్థం, సన్యాసం 4 ఆశ్రమాలు. వీటిని కంపేర్ చేయమన్నారు ప్రభుజీ. వాటి గురించి ఎక్స్ప్లెయిన్ చేశా గానీ వాటిని ఇస్కాన్ డెవలప్మెంట్ కి కంపేర్ చేసి రాయమన్నారు ప్రభుజీ. ఫ్యూచర్ కి, ఇప్పటికి, ప్రెసెంట్ కి, ఫ్యూచర్ కి రిలేషన్ చేయమని చెప్పారు. సో యాక్చువల్లీ ఇది వర్ణాశ్రమం అనేది 2 దీనిపైన ఆధారితంగా గుణకర్మ కదా, 2 గుణకర్మ పైన అది 2 దీని బేసిస్ పైన విభాగాలు ఉండేది. అవును ప్రభుజీ. అంటే వర్ణాశ్రమం గురించి రాశాను ప్రభుజీ, కానీ సన్యాసం గురించి నాకు అంత తెలియదు ప్రభుజీ. ఇస్కాన్ సన్యాసం గురించి అది కొంచెం రాయాలి ప్రభుజీ. 4 అంటే 4 ఆశ్రమాల గురించి రాయమన్నారు ప్రభుజీ. 4 ఆశ్రమాలు ప్రజెంట్, ఫ్యూచరు ఎలా మనం రిలేట్ చేస్తాము అన్నది ఇస్కాన్ దీంతో. మెయిన్ గా ప్రభుపాదులు చెప్పేది మనం బ్రాహ్మణుల్ని తయారు చేస్తున్నాము. ఒకటి ప్రస్తుతంగా ఒకటి ప్రభుపాద గృహస్థాశ్రమాన్ని వీడి సన్యాసాన్ని స్వీకరించారంటే 2 ఆశ్రమాలు. క్వశ్చన్ కి ఆన్సర్ మీరు కొంచెం నాకు డీటెయిల్డ్ గా కొంచెం చెప్పగలగాలి ప్రభుజీ. పెట్టండి, నిదానంగా చెప్పినా పర్వాలేదు ప్రభుజీ. నాకు వాట్సాప్ లో పెట్టండి, నేను చూస్తాను. వాట్సాప్ లో పెడతారా క్వశ్చన్ ప్రభుపాద పెట్టుకుంటారా? 2 ఆశ్రమాలు చేశారు కదా ప్రభు. ఓకే, క్వశ్చన్ పెడతాను ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు ప్రభుజీ. ధన్యవాదాలు ప్రభుజీ. ప్రభుపాద గృహస్థాశ్రమంలో కొన్నాళ్ళు ఉండి చేసి తర్వాత సన్యాసాశ్రమాన్ని స్వీకరించి కొన్నాళ్ళు చేశారు కదా ప్రభు.